여러분 혹시 물건을 사보시고 마음에 드셔서 똑같은 제품을 재구매해보신 경험이 있으신가요? 왜 재구매를 하게 되셨나요? 그건 바로 제품의 품질, 성능, 가성비 면에서 매우 만족하고 있기 때문입니다. 그럼 재구매율이 높은 물건을 어떻게 해야 찾을 수 있을까요? 걱정하지 마세요. 제가 대신 찾아드리겠습니다. 제가 여러가지 지표를 통해 오직 재구매율이 많은 제품 순으로 선별했습니다. 안녕하세요. 재구매율이 가장 많은 인기 제품을 추천해드리는 재구맨입니다. 보다 자세한 쇼핑 정보는 설명란 더보기나 고정 댓글을 참조해주세요. 그럼 지금부터 재구매율 1위 인기 제품 베스트 5 시작합니다. 5위 제품입니다. 4위 제품입니다. 3위 제품입니다. 2위 제품입니다. 1위 제품입니다.